గురక ఇది చాలా సాధారణమైన సమస్య. ఇది గురక పెట్టే వాళ్ళనే కాదు, పక్కన ఉన్న వాళ్ళను కూడా ఇబ్బంది పెడుతుంది. అసలు గురక ఎందుకు వస్తుంది అంటే ముక్కు నుంచి గొంతు వరకు ఉండే గాలి మార్గం చుట్టూ ఉండే కణజాలం పెరిగిపోతుంది. దీంతో శ్వాస తీసుకున్నప్పుడు గాలి లోనికి వెళ్లే దారి సన్నబడి ఆ కణజాలంలో పుట్టే వైబ్రేషన్స్తోనే ఈ గురక శబ్దం వస్తుంది. ఈ గురక పెట్టే వారికి నిద్రలేమి, పక్షవాతం, గుండె జబ్బులు, రక్తపోటు వంటి ఆరోగ్య సమస్యలు రావచ్చు. ఈ గురక సమస్య పురుషుల్లో ఎక్కువగా ఉంటుంది, స్త్రీలలో అయితే చాలా తక్కువగా ఉంటుంది. 50 ఏళ్ల వయసు దాటిన వారిలో దాదాపు 80% మంది గురక పెడతారు. గురకతో వచ్చే సమస్యలు. గురక వలన రాత్రిపూటే కాదు, పగల కూడా సమస్యలే. రాత్రివేళ నిద్రలేమితో పగలు నిద్రపోవాలనిపిస్తుంది. చేసే పని మీద ధ్యాస తగ్గుతుంది. మతిమరుపు ఎక్కువ కావటం, బరువు పెరిగిపోవటం, డిప్రెషన్కు గురి కావటం, రోగ నిరోధక శక్తి తగ్గిపోవటం, దీని ద్వారా గుండె సంబంధిత జబ్బులు రావటం, లైంగికాసక్తి తగ్గిపోవటం వంటివి జరుగుతాయి. మరి ఈ గురకను తగ్గించుకునే మార్గాలు ఉన్నాయి. రోజు వాకింగ్, జాగింగ్, స్విమ్మింగ్ వంటి వ్యాయామాలు చేయడం ద్వారా బరువు తగ్గించుకోవచ్చు. బరువు తగ్గితే కొంతమందిలో దానంతటదే గురక తగ్గిపోతుంది. నీటి ఆవిరిలో యుకలిప్టస్ తైలాన్ని వేసి ఆవిరి పడితే శ్వాస మార్గాలు తెరుచుకొని గురక తగ్గుతుంది. గురకను నివారించే మరో మార్గం మీరు నిద్రించే పొజిషన్ మార్చటం. సాధారణంగా ఈ గురక సమస్య ఉన్నవారు వెల్లకిలా అంటే ఆకాశం వైపు చూస్తూ పడుకుంటారు. అలా చేయటం వల్ల ఈ సమస్య పెరిగిపోతుంది. అలాంటి వారు ఓ పక్కకు తిరిగి పడుకోవాలి. ఎత్తుగా ఉన్న తలగడను ఉపయోగించాలి. ఇలా చేయడం వల్ల కూడా గురకను నివారించవచ్చు. కొన్ని ఆహారపు అలవాట్లను మార్చుకోవటం వల్ల కూడా ఈ గురకను నివారించవచ్చు. నిద్రించే ముందు తీసుకునే ఆహారంలో జాగ్రత్తలు పాటించాలి. మిల్క్ ప్రోడక్ట్స్, కేక్స్, కుకీస్, పిజ్జాస్ లాంటివి ఆహారాన్ని అస్సలు తీసుకోకండి. నిద్రించే ముందు హెవీ ఫుడ్కు బదులు లైట్ ఫుడ్ తీసుకోవటం వల్ల ఈ గురక సమస్య చాలా తగ్గుతుంది. ఈ చిట్కాలను పాటించడంతో పాటు నిద్రించడానికి సరైన సమయాన్ని పాటించండి. ఆల్కహాల్, సిగరెట్ లాంటివి మానేయండి.